โอ้ย ปรับปรุงครับ โอ้ หลายซ้ำเลยเนาะ น้อยโพด บ่เอา บ่เอา ซ้ำน้อยกว่าพี่น้อง แค่จักหน่อย นี่ เอามาเด้อ นี่ ได้เวลากินข้าวแล้วเด้อ เป็นยังบ่ปุ้ย ลาบปลา ก้อยปลา สวัสดีครับ สวัสดีตอนเที่ยงๆ ครับพี่น้อง ตึกปลา ตึกสอนย้อนแหได้ ก็ถือว่าได้หลายอยู่ครับนี่ พอได้อยู่ได้กิน พอได้ก้อยได้ลาบอยู่ดอก พอได้ต้มอยู่นี่ ปลานิลก็สิต้มแม่นบ่ก็แม่นเอาไว้ ต้มจ้ะ ปลานิลต้ม ปลาขาวนี่สิ ก้อย ฟักลาบจ้ะ ฟักลาบ ฟักก้อย ก้อยแซ่บๆ คั่วๆ ใหม่ๆ หอมๆ เนาะ เอา แม่นไฟคั่วอันปลาขาวอีกก่อน โอ้ย หวานต้ม มันบ่เลิกสักที แม่ตู้กินน้ำหลาน หลานไปเล่นน้ำ สาห้วยๆ อยู่ เอิ้นเขาขึ้นมาแต่ไหนลูก เอา มันเห็นเขาเล่นน้ำแน่ เขายังลอยน้ำเป็น แม่ตู้เอ้ย ผู้ใหญ่เฝ้าสี่ตา โอ้ แปดตา 10 ตาอยู่นี่ คอยเฝ้าเอา บ่มีดอกให้เขาได้เล่นน้ำได้ซื่นแน่ ได้ขัด ถ้าเทียได้ไปสอบตำรวจนำเขา ว่ายน้ำบ่เป็นก็ตกไกลเด้ โอ้ หมอมีตัว หูบ่ดี หูขาด โอ้ เห็นได้กินดูได้กินว่า เอ้า เสียงหูขาด พร้อมมีตัวก็ได้ บ่เป็นหยังดอก หมอในตำนาน หมอในตำนานนี่ล่ะ มันยังเห็นได้กินแซ่บ เอาพี่น้องว่าท่านสวัสดีพี่น้อง ครับ สวัสดีครับ ครับ หลังจากน้ำปลา โอ้ย ตุ่มหัวแม่ตู้ใส่เหลี่ยมมงๆ ก็แม่นเบ้าปุ๋ยเห็นนี่คักนี่ บ่แม่นพญารุ่น ฮะ เอาออกแต่โดนๆ ย่านฟ้าเหลี่ยม ก็เลยย่านมันงูหูอัน โอ้ ก็เลยใส่เอาไว้ ใส่อีก ใส่ไว้ ใส่ไว้ โอ้ คักอยู่เว้ย ถ้าฝนตกสิเฝ้าถอด โอ้ ใส่ไว้โลดเฒ่าจักห้าอันหกอันโลด เฮ็ดให้มันฝนตกมาเนี่ย ฝนตะแล้งตะแห้งอยู่นี่ แห้งไร นั่นล่ะ มีตู้ใส่อีกห้าอันห้าคู่ พอได้ถอดตุ้มหูเนี่ย ถอดไว้ติ ไปหาเห็ดนะ เย็นบ่เด็กน้อย เย็นอยู่ครับ โอ้ย อย่าลงเลิกเลยเด้อบักหล่า ห้วย ลงเลิกเลยบ่ว่า บ่ลงเลิกลอยไปกลางมัน ปะโถ น้องไผลอยน้ำเก่งตัวนี้แหม บ่เลิก อนาคตเป็นลวกของชาติได้เด้อนี่ ลอยน้ำเป็นแล้วนี่ สอบตำรวจมีลุ้น บักน้อยๆ นี่ยับขึ้นมา บักนี่มา บักที่น้อยนี่ว่ายน้ำเป็น บักอีตินน้อยนี่ว่ายน้ำ ลอยน้ำเป็นไปนั่น เป็นแล้ว เตี้ย ปู้นตำรวจเขาลอยน้ำข้ามไปแล้ว เพิ่นบ่น เอ้ย มาเก็บหอยมาพร้อม นั่น เอามาต้มแล้วละ ชาวนาบอกไปมาเห็นบ่น่ะ ตำรวจไปทางพุ้นแล้ว ชาวนาหาเก็บหอยทางนี้ ตำรวจลอยน้ำข้ามไปพุ้น พวกอันนี้เด็กน้อยลอยน้ำเป็นเหรอ มันเวลานั่นมันยังไปเล่นน้ำเล่นหยัง ย่ำไปหันมานี่มันยังบ่ได้คิดน้ำไหล เบ้าปุ๋ยไปเอาน้ำเตี้ย เอาน้ำให้รุ่น ครับ พากันไปอาบน้ำ มันสุกแล้วสิปรุงได้บ่ล่ะ โอ้ หุงบ่ดี เอาอันนั่น เอาตองหนาๆ คันบ่ตองหนาๆ ก็เอามาตักเอาคาเตา ย่ำนั่นเตี้ย แม่น บ่ยากเลยตัว มันฉุกเฉิน หุงบ่ดี เอาเจ้าเสียไปยังไปไรอันมูด ลูกข่อยบอกง่ายไง เจ้าเสียไปพร้อม คำเดียวเท่านั้นแหละ นอกนั้นมันเว้า มันบ่ฟังเลย เอา ก็ไปเอา โอ้ย มาลุ้นของฝากนำกันหนักตึงๆ เลย แม่นมีตัว จักเบ้าปุ๋ย อัน เป็นหนัก ๆ อันว่านี่แหละแม่มันสินั่นแม่ ผู้ตาดีๆ ข้าวปุ้นซาว แซ่บอีหลีพี่น้อง บาย มามีแอน มามีแอน บ้านเพิ่นอยู่ อัน บ้านสาบัว อำเภอแคนดง จังหวัดบุรีรัมย์ครับ บ้านอำเภอเดียวกันกับพญารุ่นครับ แคนดง เพราะว่าอัน เพิ่นเฮ็ดแล้วเพิ่นเลยส่งมาให้ทีมงานอีสานบ้านดงน้อยได้อยู่ได้กินได้ซีมเบิ่ง ข้าวปุ้น เพิ่นมีโรงงาน ข้าวปุ้นซาว อยู่วัยรุ่น แม่นแม่น อ๋อ เพิ่นเฮ็ด เฮ็ดข้าวปุ้น อ๋อ ให้เบ้าปุ๋ยเฮ็ด โอ้ เบ้าปุ๋ยเฮ็ดมาเลย โอ้ย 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 เห็นว่ามันอีโตก็ได้ เอาลงไปเลยก็ ออกมาดูเป็นได มีดอันข้านแม่น้องไฟ คือมันส่งมาให้เฮางวดนั่นเนาะ ว่าโสว่าแต่ว่ามีหยังก็ว่าแต่มีแห้ง มีแห้ง นั่น น่ะ เอา เอาหม่องนี้ เอา ท่านได้ ปาดโธ่ โลโก้มันขึ้นแน่นอนแต่ว่า แซ่บอีหลีปะนะ มึง อันนี้ของฝากของต้อนน่ะ เอา อันจดหมายหลักมึงดู ทีมงานอีสานบ้านดงน้อย สวัสดีค่ะ ดิฉันแอน เฟซบุ๊กออนนภา อิหยังนี่พี่น้อง แฟนคลับทางไกลจากเยอรมันค่ะ ดูทุกวัน ติดตามทุกวันค่ะ ดิฉันได้ ทำแบรนด์ข้าวปุ้นซาวสำเร็จรูป อยากให้ทีมงานลองชิมค่ะ ดิฉันเป็นกำลังใจให้ทีมงานทุกท่านนะคะ ออนนภา อ่านว่าจังใดน้อนามสกุลเพิ่น โอ้ ขออภัยหลายๆ ได้ยินเด้อ อ่านบ่ออก นี่ล่ะ ลื่นลำนี่ยังบ่แม่น บ่แม่น ลำลำเหรอ คล้ายๆ แม่นบ่ ตาม ยีลำบ่ หรือตามลำ ตามรีลำ ตามรีลำ ประมาณนี้เนาะ เพราะว่าเพิ่นอยู่อำเภอแคนดง ตามรีลำ โอ้ ใส่บ่าวปุ้ย อ๋อ บ่นี่ เอาแม่มันสินด้านทางพี่มึงดู เออ ผู้ตาดีๆ เด็กน้อยๆ นี่ แซ่บอีหลี ข้าวปุ้นซาวจ้ะ บายมามิแอน มามิ มามิแอน ประมาณ มามิแอน มามิ มามิ มามิแปลว่าแม่ประมาณนี้ โอ้ ประมาณนี้ เอิ้นแม่นี่แหละ อ๋อ มามิติติ ป้าป้า มาม่า มาม่า มามิ เป็นไงแม่ตู้ เป็นตาแซ่บบ่ ข้าสะกดอยู่แม่ตู้ จะแซ่บอยู่บ่ ป้าจะแซ่บเป็นแม่ตัว เนาะ แอนเป็น เดี๋ยวเบิ่งแต่อยู่ในนี่ปาด อยู่ในข้างซ่องแม่เป็นตาแซ่บอีหลี บ่ อันสูตรนี้มาใส่มานำพร้อมเนาะ คือดีคักเนาะบ่าวปุ้ย จบเลย มีหอดวิธี ในห่อเดียวจบเลย มันมีแต่ข้าวปุ้น โอ้ บอกวิธีอย่างแน่ น้ำ มีน้ำอันนี้ โอ้ มีน้ำอันนี้พร้อม เชียงปรุงพร้อมบ่ แม่น เอาแกะเบิ่งหน่อยแม่วันศิลป์ เอากินน่ะได้ซุมมาม่าบ่เนี่ย จังหวะ ต้องลวก ต้องลวกเด้อ แม่น โอ้ย ลวกเลย โอ้ย บ่ลวกให้บ่าวปุ้ยกินเบิ่งแน่นะเนาะ สิบ่อ๋องอยู่ผู้ชาตินั่นบ่ แกะ แกะ แกะออกมา พิสูจน์เบิ่งดู เอาข้างใส่นี่ก็ได้ ตัวแม่วันศิลป์ เออ มีหยังแน่ โอ้ นี่ นี่ เป็นน้ำอันนี้ อันนี้มัน น้ำซุปบ่ น้ำจิ้ม เออ น้ำอิหยังเพิ่นเอิ้นนะ เอามีตู้ร่อง อันนี้ก็สิ คือมันสิปรุงรสคือมาม่า คือมือสำเร็จรูปบ่ คิดว่า เปียก หนึ่งห่อ แม่น เฮาลวกแล้วเฮาก็เอาน้ำปลาร้า นี่น้ำนัว ใส่เลย โอ้ นี่ นี่น้ำนัว น้ำนัว โอ้ น้ำนัวครับ พริกเปียก เพิ่นเอิ้นพริกเปียกปะนะพี่น้อง แนวเฮาก็บ่เคยเห็นเนาะ แม่น แม่น เคยเห็นแต่อยู่นำหมี่นำหยัง มีจักรสอยู่ตัว ก็สิหลายรสอยู่เด้อ บ่าวปุ้ยนี่สีแดงก็มีนะ เอาจังได๋ก็ให้ทีมงานได้กินได้ซิมลองเบิ่งเด้อพี่น้อง ขอบคุณหลายๆ คุณ พูดหยังก็แม่วันศิลป์ คุณออนนภาจ้ะ ขอบคุณหลายๆ แต่ว่าออนนภา เอาจังได๋ก็จังให้ทีมงานลองกินลองซิมเบิ่ง หรือว่าฝากอุดหนุนทางโรงงานทางของแซ่บอีหลี เฟซบุ๊กเพิ่นออนนภาอยู่ไสล่ะ อันนั้นว่า ใช่ล่ะ แม่นนะ เดี๋ยวผู้เพิ่นอยากได้ อยากไปอยู่ไปกินลองซิมเบิ่งนะว่าซั่น เฟซบุ๊กเพิ่นออนนภา บ่ได้คือเก่าแล้ว นามสกุลเอียงนี่ล่ะพี่น้อง โอ้ย พี่น้องเอ้ย แนวเฮาก็บ่คุ้นเนาะ นามสกุลเพิ่นอิหยัง ตามลีลำ ตามสีลำ ประมาณนี้บ่ น่าจะเป็นลีลำ แม่นสอเสือ โอ้ สิแม่นตัวแม่นอยู่ ตามสีลำ ประมาณนี้แหม แม่น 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 โอ้ย ผิดถืกจังใดก็ขออ ภัย ไปหลายๆ เด้อ อันนามสกุลบ่ถืกว่าติ แม่น อาจจะมีพี่น้องเพิ่นอยากเอาไปกินไปซิมลองเบิ่งบ่ เห็นทีมงานอีสานบางน้อยกินคือเป็นตาแซ่บแท้ว่าซั่น ดีๆ ๆ เด้อ เอาจังได๋ก็ยังเบิ่งกันอีกทีหนึ่งครับ มันยังมีตู้ เพิ่นมีวิธีพร้อมนี่ โอ้ มีวิธีพร้อม กระดาษขาวๆ นี่เพิ่นให้อ่าน บ่ยากพี่น้อง เฮ็ดง่าย ซุ่มแดงๆ ไปอันซั่วให้บ่าวปุ้ยกิน จัดไป จัดไป เอาตามภาพแหละ เนี่ย เนี่ย เอาสูตรเครื่องสูตรหยังมาใส่เองพี่น้อง ลองเบิ่งเนาะ แม่น มีน้ำปรุง จะเบิ่งกระทั่งนี่ ถ้าคุณมาเบิ่งเก็บแล้วเบิ่งเราฟักแห้ง เจ้าพี่แม่น้องไผเฮ็ดไปเด้อพี่น้อง เอา บ่โดน บ่โดน โอ้ย ฟักมุนคัก ย่านนั่น ย่านบ่าวปุ้ยยำบ่ได้ คิดนำผู้กินยอมบ่ติ คิดนำผู้แขวบ่ดี ฟักให้ละเอียดก่อน เดี๋ยวสิได้ไปก้อย นี่ แล้วล่ะพี่น้อง ปลาบ่าวปุ้ยเฮาไปก้อยปลา เอาก่อนสิไปก้อยปลา เอานี่ลงก่อนเบิ่ง ปลา ไป อันหนึ่งลง อันหนึ่งเอาขึ้น ปลาลงเด้อ น้ำเดือดเดือด ข่าตะไคร้ลงเด้อพี่น้อง น้ำเขียวอุ้ยหุ้ยอยู่ นี่น้ำเขียวๆ นี่มีตัว แม่น เอาลงก่อน ก่อน เดี๋ยวตู้ข่อยไปก้อยปลากันเด้อ แม่น ไป ไป ปลาบ่าวปุ้ยก้อยปลาเอา นี่ยังล่ะ ผักกะเดา ผักกะเดาติ โอ้ พอดีมาซุปเทา เดี๋ยวสิเก็บไปไว้ถ่าดอก นี่ ที่เด็ดเลยแม่ตู้ ซุปเทาให้นี่เด้อแม่ตู้ เดี๋ยวสิเก็บไป ก็ใส่ไปตองก้อยปิ้งก็ได้ ปลาเฮาไปก้อยปลาเข้า ปลาไปก้อยปลาพี่น้อง ขี่ซาเล้งบ่าวปุ้ยนี่ กะละมังนั่นใหญ่กว่านี้บ่มี แม่น้องไผเอานี่แล้ววะนะ แห้งหลายบ้านเฮา ฝนก็บ่ตก ข้าวไปรุ่นเกิดบ่ล้อมย่อมแย่มอยู่นี่พี่น้อง จั่งสิจั่งใดดอก ฝนบ่มาก็ย้านสิสูบน้ำสาใส่อยู่ จั่งว่า ระวังเด้อ เบิ่มลงนี่ ดึงแต่มันออกบ่ได้เด้อ บ่ได้กินเด้อ เอา ไปพ้อกันอยู่ต้นไม้พุ้นล่ะครับ มีบ่เบา พี่ ทางพี่ก็มีอยู่บ่ มันมีบ่ เด็ดขาดนี่ตัวนึง โอ้ ลายซ้ำเลยเนาะ น้อยโพด ก็เอา ก็เอา ขอโทษพี่น้อง เอาถุงมานำอยู่ ที่ได้เข้ากันดี บ่มถุงห่อเด้ติ ครับ ยังสิเอาใบไม้ออกทีหลังติ ครับ โอ้ ต้มแล้วเบาพอดี เอาอันที่หัวแดงน้ำแตกปูดๆออก น้ำมันใส่ไปเลย ใส่บักหลงดังมึงเนาะ โอ้ย ผมก็ได้เลย เนาะ ใส่คนละจักวาบมึงเนาะ แซ่บคักกว่าหยัง สิลืมบอกมึงเลยเด้อบุนี่ ปล่อยปลานี่เด้อพี่น้องเอ้ย ไป ไป โอ้ เส้นข้าวปุ้นงามคือเส้นก๋วยเตี๋ยวเนาะแม่วันศิลป์ แม่นเลยจ้ะ เส้นน้อย ๆ เส้นน้อยๆ ยกๆ เอาซ้อนตักข้าวขึ้นมื้อนะ ที่จริงมันสิเดือดกว่านี้เด้ ไฟบ่ลุก แม่นแล้วเนาะ กระทะก็หมอมันกระทะแต่ เนาะ บ่มีหู บ่มีหู ข้างเดียวกันนี่ ซื้ออยู่ร้านใดเนี่ย นี่ล่ะ รุ่นหายากที่สุดแล้วเดี๋ยวนี้ ใช้งานโดน นี่ล่ะ นี่ล่ะใช้งานหนักอ่ะ คือรถละคือเก่าคือแพงกันบ่ ในบ้านก็ดีอยู่ดอก อยู่จั่งใด บ่มีหู โอ้ นี่ล่ะ ออกมาหน้าเลยหลุด กระทะในตำนานเพิ่นว่า ปลาบักก็หอยนะ ไม่ยังล่ะ ไม่ยังล่ะ ไม่ยัง โอ้ นั่นน่ะ ไฟไหม้ก้นมันนั่น มาอัน มันออกไปได้ยังไงล่ะหือ น้อยๆเหยียบ เอา เที่ยวลงอาบน้ำดูแต่กาแฟ คือเที่ยวลง เที่ยวขึ้น เที่ยวลงแต่น้ำนี่ ไปหมูลงอาบน้ำ ไปลงอาบน้ำเวลาไป ฮ้อนแดดก็ลงอาบน้ำได้ไหม ไปเร็ว เร็ว ลงไปอาบน้ำ ไป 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 ลงอาบน้ำเลย ลงอาบน้ำเลยอ้วนไป ไปลงไปลูกไป ไปเลย ไปเลย ลงอาบน้ำไป เลิก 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 ลงไป ไป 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 ลงไปเลย ลงไปเลย ไปลงไป ลงไป ลงไป ฮ้อนก็คงจะอาบน้ำนี่ไหม ไป สิ เอ้ย อ้วน ลงอาบน้ำไหม นั่นล่ะ ลงไปเลิกๆ ลอยไป ลอย ลอย จักบาทนะ ไป นี่ละ ส่ำนี่ละ มา ขึ้นมาบัดนี้ เย็นแล้ว ปรุงเด้อพี่น้องมา ก้อยปลาซิว โอ้ ก้อยปลาขาวกับปลานิลใส่กัน เอา คือว่าเด็กก้อยแต่ปลาซิวอะไรกัน จำได้คัก ปลาพี่น้อง นี่ ใส่เข้าไป หอมหุยหุย ตอนเริ่มไม่ถูก พริกผงเข้าตาเดียวติ อันซ้ำนี่เฮ็ดแนวกินแล้ว ให้ซะเด้อ สิไปซักผ้าวะ ซ้ำนี่หน่อยนี่ติ แม่นออกไป หัวเลยพี่น้อง นี่ ของแท้ ตัวเละ ตัวเละ ตัวนี้ติ หอม นะ ซ้ำหน่อยก่อนพี่น้อง แค่จักหน่อย อัน มันฟ้องไปแต่ละเทื่อนี่ว่ามันคักโพดพุ้นโล โอ้ย ถืกหอม ถืกเอิ้น ถืกข้าวคั่ว ถืกบักพริก วัยรุ่น ห่วยห่วย กินผงหายายเลย ไล่แตกยาวๆ ใส่อยู่ ส่งดางมึงเนาะ คือดิกความของน้องมันเนาะ เออ ดึงหูออก มันขุ่นได้ไดบุ เอาผักหอมบ่นี่ ใส่หน่อย นี่ พ่อเอ้ยเนาะ เป็นพ่อบอกสวนดังใส่มันก็ดีคักเว้ย บอกไปเสร็จแล้วว่าบ่กินโดนหรอกพี่น้อง พ่อซีมไป พ่อได้ ตรวจมึงดู เป็นได้เบา ครับ ผ่าน ไปเบิ่งต้มปลาพี่น้อง ต้มปลาใบกะเพรา สิทุบถ้วยแล้วเด้อทางหนึ่ง เอา เอา แซ่บๆ เลย แซ่บปะ แซ่บ โอ้ ว่ามันถือกินกับว่ามันพอแห้งคือกันนั่นแหละ ก้อยปลาขาว ไปได้จานเข้มบ่แม่นไฟ น้ำปลาเยอะหน่อย เอาน้ำปลามา เอาปลามา มาเนี่ย เอา น้ำไฟ ใส่น้ำปลาแล้วก็แม่นห่านี่ตักไปอยู่ไปกินเลย นี่นี่น้ำปลา บักหล่าใส่ง่ายๆ ตัวบักหล่าเอาน้ำปลามาให้ ใหญ่เด้ บ่ได้ใส่บักหล่าน้อย ไป บัดนี้หาปูสาดปูเสื่อกินข้าวตัวเฮา เดี๋ยวข้าวปุ้น ปูสาดปูเสื่ออยู่ว่าติ ซั่วข้าวปุ้นพี่น้อง นี่รสปลาร้าค่ะนะ กับกะปิ มีอีกสูตร อันนี้แม่งปลาแดกคือกัน ปลาแดก ปลาแดก อันหนึ่งกะปิ โอ้ ใส่นำกันสองอันเลย ใส่กัน อันน้ำแดงๆ เดี๋ยวที่นี่ น้ำแดงๆ มันเพิ่นเอิ้นพริกเปียกค่ะนะพี่น้อง พริกเปียก เพิ่นก็สิมี เป็นพริกแกงบ่น่ะ พริกเปียก พริกแกง ก็มันพริกแกง บ้านเฮาก็สิเอิ้นพริกแกงล่ะเนาะ ประมาณนั้นเนาะ คล้ายๆ เนาะพี่น้อง คนอีกนะ เอา คนมันก็เข้ากันดีๆ อยากซิม ซิมมึงบ่ล่ะ มา มา มาซิมมา บ่าวปุ๋ยมาซิมแม่ สายซิม ซิมมึงลูก หยุม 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 หยุมโลด เป็นหยัง ซิมมึงดู เอาขึ้นดีๆ เนี่ยแหละลูก แซ่บปะ พอดี พอดี แซ่บ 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 เด็กน้อยบ่ตัวคือบ่าวปุ๋ยไว้อีหลีตัวนี้ แม่น แซ่บอยู่พี่น้อง เป็นเบา เดี๋ยวท่านกินอยู่ด้วย เป็นมุมอยู่ บ่ได้ แม่น เต็มปากเต็มคำ รสกะปิ รสกะปินี่ติ กับปลาร้า เอา ต่างคนต่างถือมาซอยกันมาลุ่งนุ่งนั่งพี่น้อง กินอยู่ม่วงเย็นๆ บรรยากาศเย็นๆ บ้านเฮา บ่าวปุ๋ยได้สาด ทางพุ้นเป็นต้มปลา โอ้ แซ่บครับพี่น้อง สอนได้ไปปะนะ ได้แล้ว ถุงหัวต้มปลาตัวใหญ่ บ่าวปุ๋ยว่ากินข้าวแล้วๆ ว่าเอาแบบนี้ล่ะ ให้ยืมไปซักผ้านี่เด้อ วันนั้นกะละมัง เอามาเด้อ นี่ได้เวลากินข้าวแล้วเด้อ เอา นี่บ่าวปุ๋ย ลาบปลานี่ ก้อยปลา แม่น นี่ก้อยปลา คือว่าเนี่ยตู้ขัวมาแล้ว มีอันก้อยปลา มีต้มปลา เอานั่นไว้หั่นเล็กน้อยละ ซั่วข้าวปุ้น นะ เอา เออ ทางนั้นมันมีที่หน่อย เอาแซ่บๆ กัน อยากของเขาเนี่ยบอก มาเด้อพี่น้อง มา พี่น้องกินข้าวนำกัน แซ่บ ลาบปลาแน่นอนเลยทีเดียว ของแท้ ขนาดนั้น เอาหมดถ้วยเลยบ่าวปุ๋ย ยกให้ ของแท้เด็ดจริง แซ่บ พี่น้องมากินก้อยปลานี่นำกัน ก้อยปลาขาว อย่างวะ บ่ถึงจ้ะ ก้อยข้าวปุ้นพร้อมพี่น้อง เป็นไฟผักบุก ผักกะเดาลวก ผักกะเดาเผาไฟวะเนี่ย เอาไหมครับ จานนี้ บ่ มักจะทราบเนี่ยเลย แน่นอนดีเนาะ แบบนี้เราจะไม่ได้หาตัวอยู่ เดี๋ยวหาซื้ออยู่ โอ้ ผักกะเดาตัวนี้ขม เดี๋ยวแบบ ผักกะเดาตัวนี้ขมก็อยู่โน่นพุ้น แซ่บเกินตัวแนวมาเด้อพี่น้อง หาอยู่หากินลางมื้อ หมาน หมานลางมื้อก็บ่หมาน มื้อบ่หมาน เดี๋ยวไปกินสองตัวคนก็อิ่มเนาะ มื้อเดียวฟ้าได้หมานเลย วันนั้นมาลักกินอยู่ดู นี่นะจังไหนเอาไว้ต้องเขาตอดข้างนะลอง แซ่บ แซ่บครับ แซ่บ ใหญ่ไปหน่อยเพิ่น แขนก็ไล่ปลาคอมาแล้ว โอ้ เดี๋ยวซึมซาหน่อยนึงเด้เนาะ โอ้ย เออ พวกกินแล้วไปซักปลาไปซื้อแล้ว มันหยิบมาผิดอันบ่แม่น้องไผ บ่ผิด เชื่อ ตามเฮ็ดกับเขาเนี่ย กะละมัง นี่แล้วมันจังฮ้อนโดน ต่างหาก เชื่อ ถ้าไปเห็นกะละมังตากผ้านี่สิ น้อยกว่านี้ บ่ เชื่อ ลงร้อยได้ น้องไผลงร้อยได้ โอ้ น้องไผลงร้อยเด่น แสดงว่าครอบครัวอลังการดีๆ พี่น้องเอ้ย ครัวเพิ่นยิ่งใหญ่อยู่ติ หลายมื้อจังซัก ก็เลยต้องใส่กะละมังใหญ่ เด้อพี่น้องเอ้ย ส่องพี่น้องบ่เห็นปานใด ก้อยปลาพี่น้องมื้อแซ่บคัก มาช่วง เห็นมาแล้วเขา ของมันไปแห้งแล้ว คนหนึ่งบอกว่าอย่าถ่วงอยู่ เฮ็ดน้ำแซ่บบักละ เพิ่นนี่แม่นไฟขุนเจ้า แซ่บจ้ะ ของขุนเจ้าเพิ่นบ่ได้ใส่ช้อนตัวเพิ่นว่า ยกมือหยุมมือหยุมเลย อย่างเดียว เพิ่นแซ่บมือ แซ่บบ่น้องไฟ หอมซอสข้างคือกัน แซ่บเพิ่นมากินของแซ่บ นี่แซ่บต้น อันใดก็ฝากกดไลค์กดแชร์แหน่เด้อพี่น้องเอ้ย มื้อนี้ซ้ำใหญ่ครับ โอ้ ต้มปลาครับมื้อนี้ ต้มปลานิล ฝากกดไลค์กดแชร์กดติดตามนะครับ ครับ อิ่มไปวัยรุ่น บ่ บ่ บ่อิ่ม โอเค แต่ว่าก็บ่เป็นหยังดอก โอเค บ่เป็นหยัง อ่ะ ฝากกดไลค์กดแชร์กดติดตามเขาแล้วครับมื้อนี้ เดี๋ยวเบิ่งพี่น้องนะ ก้อยปลาขาวครับ ใส่หมดแดง อุ้ย หอมสุดยอดเลย ต้มปลานิลหม้อใหญ่ก็ได้ แม่น เอาหมดแล้วครับ คลิปนี้เนาะพี่น้องเนาะ ไว้ส่ำนี้กันครับ คลิปหน้าพบพ้อกันใหม่ครับ โชคดีมีความสุขเด้อ ผมบ่าวปุ๋ย พร้อมทีมงานสู่ผู้สู่คนครับ กล่าวคำว่าสวัสดีครับ สวัสดีครับ